Just News 20 আর প্রদীপ সিংহ ইউটিউব চ্যানেলত্ত আজিকার এই বিশেষ ভিডিও। আজিকার এই ভিডিওগো মোর ব্যক্তিগত জাস্ট ও বারো জাস্ট নিউজর বিশ্লেষণহান। ইদানিং যে ঘটনাবলী অয়া যারগা, ঔতার গজে। বিশেষ করে 19শে মে শিলচর যুব সংঘ পেপারে আমারে এমারির যেহান সেন্সাসহান কিহান মাতিয়া পরিচয় দেনা। এহানর গজে যেতা মণিপুরী নাগই, ঔ গোষ্ঠী উহানে আমি পুরিয়া গোষ্ঠীও মাতিয়া, তানুর সংস্থাহানে শিলচর প্রেস ক্লাবে প্রেস মিট করিয়া বিষ্ণুপ্রিয়া মণিপুরী জাতিগোষ্ঠীরে যে আবেদন আহান জানাছিলা, ঔহানর প্রতিবাদী হিসাবে মি জেএস পৌ বারো জেএস নিউজত্ত নিউজ বা বিশ্লেষণ আহান করেছু। যাউক, ঔ বিশ্লেষণ উহানাত আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজর জাতীয় সংগঠন প্রতিক্রিয়া হিসাবে তানু প্রেস বিবৃতি দিলা এবং এসাদে ন্যক্কারজনক ঘটনারে তীব্র ভাষায় প্রতিবাদী করলা। ঔহান পেপারে ফলাও করিয়া নিকুলেছে। আরাক আগদে প্রাক্তন ছাত্রনেতা অনিল রাজকুমার তার ফেসবুক লাইভে আইয়াও ঔহান প্রতিবাদী কণ্ঠ আগরে এতার বিরুদ্ধে সোচ্চার অইয়া আস্তা সমাজ গড়িয়া উঠানির আবেদন জানাই। এরে দেইগি সংগঠন ছাড়া সমাজে কোনো সংগঠন আজি পর্যন্ত না দেখলাং এতার প্রতিবাদ। এপেই আরাক আহান নুবুজার, যুব পরিষদও তানু এহান প্রতিবাদী কণ্ঠ আগ গুয়াহাটিত্ত জানাইতারা, প্রদীপ সিংহ গুয়াহাটিত্ত। বাকি যেতাই সংস্থা বা অর্গানাইজেশন আছে, তানু মৌনতা অবলম্বন করিয়া আছে। মৌনতা অবলম্বন করানি এহান অর্থহানি বুঝার, মৌনতা সম্মতির লক্ষণ। মৌনতা থানাস সিচুয়েশন অনুযায়ী অনেক সময় মৌনতা থানাহান বুঝারতাই ঔ জিনিস তারে সমর্থন করানি। ঠিক আমার সমাজেও এসাদে অর্গানাইজেশন সাইলেন্ট থাইয়া মৌনতা জানাইতারা প্রতি ক্ষেত্রেই, আজি ঔহান জ্বলন্ত উদাহরণ। কিন্তু 19শে মে পদ্ধতি হবা করে নিকুলেছিলা ব্যানার। কিন্তু ঠিক সময়হানাত জাতীয় স্বার্থ বা জাতীয় পরিচয় দেনার ঔহানাত ব্যাকফুটে আছি। এবাকা পর্যন্ত কোনো প্রেস স্টেটমেন্ট না দেখলাং, সোশ্যাল মিডিয়ার কথা আহান মাত্র না দেখলাং। বাকি কোনো অর্গানাইজেশন এহান কিন্তু সমাজর মানুয়ে এবাকা বা বিজ্ঞ মহলে হারপানি অকরলা, উত্তম এতার পিঠে কুন্তা। আরাক আহান মুঙেদে আহের। অধিবেশনহান আসাম স্টেট কমিটির 24 এবং 25 চরগোলা হায়ার সেকেন্ডারি তনাচার। এহানাত্ত যেহান বিশেষ সূত্রে হারপানি অইল, এমনকি এমারি সভাপতির দৌড়ে ডামি ক্যান্ডিডেট পর্যন্ত উবা করতারা, ঔহান মাতিয়া বিশেষ সূত্রে আগই মোরে বাগে। এহান রাজনীতির আখড়াগো নাগই মহাসভাহান। কিন্তু তথাপিও প্রথম দরিয়া থনার স্থলেতে ডামি ক্যান্ডিডেট উবা করতাই। ঔহান বিশেষ সূত্রে হারপানি অইল। আরাক আগদে গিয়া, মিতে অবজারভেশনে গিয়া দেখলুগা এবং অনেক মন্তব্যত্ত হারপেইলু। এমার স্টেট কমিটির প্রেসিডেন্টগো কাছাড়েদে দেনা নাইতই। কারণহান ইলতাই সেন্ট্রাল কমিটির সভাপতিগো শিলচরেত্ত থানায় স্টেট কমিটির প্রেসিডেন্টগো উপেই দেনা নাইতই, জাগাহান আদ্দুর। এসাদেও কথাও বহুতর কথাত্ত হুনানি অইল। এহান যে আঞ্চলিকতাবাদ এহান আহান অন্তর্কলহে হবা অয়া গজিয়া উঠেছে মহাসভার ভিতরে। আঞ্চলিকতাবাদর হবা অয়া বীজগো বপন অছে। এ বীজ এগত্ত মনে হয় এগো মুক্ত নাইতই। এপেই কোয়ালিটিলো যাচাই অরতা, আঞ্চলিকতাবাদলো না। এপেই কিন্তু আঞ্চলিকতায় নিয়াম জোর দের, ঔহানে জাস্ট এহান অধিবেশন এহান গেট টুগেদার আহান, মানে কর্মী যেতা আসি তানুর মিলনর, আগই আগই দেহাইতই, হাই হ্যালো, বারো প্রথমহানি রিনিউ অইতই, নতুনত্বর কিত্তাও নাই। কিন্তু মোর যশপুর আবেদনহান পিঠিত যেতা দাগ আছে, মারুরে সাটানি এইবালা। এপে স্বচ্ছ এবং ভদ্রভাবে এই অর্গানাইজেশনর প্রথম দাঁড়িয়ে আনা থক, যেতার ব্যাকগ্রাউন্ড বাজে থাক, তানুরে ডানা কাটিয়া বেলানি হবা। নাইলে এগর যে সংকটময় অবস্থাত্ত আর নিকুলে নুয়ারতই, আর সহযোগিতাও মানু এগর প্রতি আস্থা তাপলে তাপলে নেইয়া দিতই। এহান আহান পরিলক্ষিত হয়। আমি আরাক আহান অবজার্ভ করলে আমি দেখিয়ার এমারি অধিবেশনত্ত নতুনত্বর কিত্তাও নেইতই, জাস্ট ফর্মালিটি, মানে অ্যাজ বিফোর এই জিনিস এহানাই থাইতই। আর নুয়া প্রজন্মরা এ সংস্থাহান এবাকাও জানা নুয়ারেছে তানু। আর নুয়া প্রজন্ম এতা সমাজর এসাদে অর্গানাইজেশন প্রতি উৎসাহ নেই। এবার নবপ্রজন্মর যুবক বা যুবতী সাধারণত বেশিরভাগই হুদা আনন্দময়ী ফ্রেশার্স মিট, নাচা, এলা, fashion show, film করানি, এতালৈ ব্যস্ত। জাতীয় চেতনাবোধ, জাতীয় স্বার্থে যে সংগ্রাম করানির, যে আদায় করানির, ঔসাদে চিন্তাধারাও এবাকা নুয়া প্রজন্মর যুবকরাং ঔহান নেই। অবে তো আরাক আহান here social মিডিয়ার অর্গানাইজেশন এহানো জাস্ট সোশ্যাল মিডিয়ালো আক্তা আসি, নিজরে পরিচয়বর্গ করানির একটা অর্গানাইজেশন আগে গিয়াছি, সোশ্যাল মিডিয়ার অর্গানাইজেশন। ঔতা তো মোর প্রভাব ঔহান হুদ্দা social media, practical বাস্তবতা আমি মাততে গেলেগা জিরো, মাটির লগে তানুর কানেকশন জিরো। অটোর প্যাসেঞ্জার রড দেখি, হয়তো বারো আরাক আহান দেখিয়া বিভিন্ন যে সংগঠন যেতা আছি, তার ভিতরেও আমি হাব্বিত্ত ন্যক্কারজনক ঘটনাহান অইলতাই 19শে মে দিনে যে পেপারে যে নিকুলেছিল, ঔ মানুতা সাধারণত মেহেরপুর অঞ্চলরতা, চেংকুড়িত্ত দুগো, কালিঞ্জরত্ত আহান। দুঃখর ব্যাপারহান, ঔ এলাকাতেই আমার অর্গানাইজেশন এতার নেতা নিকুলেছিলা, এবাকাও তানুর প্রভাবও খানিমানি থাইলেও তানুর কাদাবারাত যে গজিয়া উঠের এসাদে মানু এতারে তানু ঠিক সময় প্রতিহত করে নোয়ারলা, এহান দুঃখর ব্যাপার। আমি আলোচনা সমালোচনা করলেও পিংলা এবং প্রতাপগড়ে এসাদে মানু এতা গজিয়া উঠানি নারতারা, গুড়িগ তানু পরিষ্কার করিয়া থইতারা। আরাক আহান, আমি যদি হুত্তুমু পর্যালোচনা করতে দেখিয়া, এ সংস্থাহান মনে প্রাণে যদি বানা পেইতারা অইতাই, মি অতদিনকার অবজারভেশন আহান মি দেহুরি, এ অর্গানাইজেশন এতার মহাসভা উন্নতি, এগর প্রতি ভক্ত বা আনুগত্য পিংলা প্রতাপগড়ে নিয়া সাধারণত কাছাড়র মানুরা এহানর প্রভাব এতা শুক্র নেই মাতলেও চলে। এতা অর্গানাইজেশনর আনুগত্য এবং প্রভাব উহান কাছাড়র, আমি সাধারণত মি শিলচর বেসড মাতুরিতায়, এতার প্রভাব শুক্র নেই মাতলেও চলে। কারণ সাধারণত যেপেই ডেভেলপ অইয়া থার ঔ অঞ্চল উতা এসাদে অর্গানাইজেশনর প্রভাব নেই। আমার এপেই মি আহানে দেহুরি সাধারণত ঔদে এপেই ব্যক্তিগত লো, পার্সোনাল লো মানু ব্যস্ত থাইতারা, নিজস্ব জীবিকা এবং ক্যারিয়ার লই নিয়াম মানু ইয়ে ব্যস্ত। এতা সংগঠনর প্রতি দায়িত্ববোধ এবং কর্তব্যবোধ এবং আনুগত্যতা এহান সাধারণত পিংলা প্রতাপগড়ে নিয়াম। কাছাড়বাসীরাং, সাধারণত শিলচরবাসীরাং এহান নেই। ঔহানর ফলে এসাদে এসাদে গজিয়া উঠেরতা কুরিয়া গোষ্ঠী, এপেই মূল ভূখণ্ডত্ত এপেইতেই গড়িয়া উঠে। কারণ বেশিরভাগই সংগঠনর প্রতি আনুগত্য মানু নিয়াম নেই। যদিও পথহানদারি আসি এপেই দরিয়া থসি। এহান অইলতাই জাস্ট আমি এহান মাতিয়া পারিয়ার, এহান জাস্ট গ্র্যাভিটি, তার সংস্থার পথহান দরিয়া থনাহান one type of গ্র্যাভিটিহান। কিন্তু হুত্তুমু আনুগত্যতা যদি থাইলইসতে, এসাদে কুরিয়ার মানু গজিয়া না উঠলাইস, এপেই মানুরাঙও, বাস্তব মানুরাঙও আমি প্রভাব এহান, এই সংস্থার প্রতি প্রভাব বা আনুগত্যতা এহান পিংলা এবং প্রতাপগড়রাং যেহান আছে, মানু এহানরে উৎসব আহান আকারে দেখতারা বা মেলার আকারে দেখতারা বা মিলন উৎসব হিসাবে দেখতারা, কিন্তু সাধারণত শিলচরবাসীরাং ঔহান নেই। এপেই সংস্থা কুঙগ আইলা গেলা, কুঙগ পথহান পেইলা, তারও কারো ইয়েও নেই। যেগো খানি মেতালো থাইতারা, তানুই খানি ইম্পর্টেন্স, মুষ্টিমেয় কন্ট্যাক্ট মানু, আর বাকি কোনো এগর প্রতি দরদিও নেই, কোনো নরমও নেই, জাস্ট ইয়াহান, ফর্মালিটিহান, হাই হ্যালো, এগর প্রতি আনুগত্যতা নেই। হুদ্দা এগর প্রতি নাগই, কোনো অর্গানাইজেশনর প্রতিও নেই, হাবি ব্যক্তিগত লো, ব্যক্তি স্বার্থ লো দাব দিতারা। মি আজিকার এ বিশ্লেষণহান কথা অনেক কথায় হয়তো আঘাত পেইল, বাস্তব ঘটনাহান। এহান অইলতাই মোর অভিজ্ঞতা এবং বাস্তবতাত্ত দেহুরি। মি যদি সংগঠনর আনুগত্য থার, একমাত্র মি দেহুরি পিংলা এবং প্রতাপগড়, হয়তো খানি আহান আছে বারোপুয়া, অঞ্চলর মানুরাং। কিন্তু শিলচরবাসীরাং এতা সংস্থার প্রতি আনুগত্য নেই। এমাটি জাস্ট কতগো যেগই আসি, ওগি আগেত্ত আসি, এবাকাও আসি, নতুনত্বর কোনোগো নেই। নিউ জেনারেশনর প্রতি, এগর প্রতি আসক্তিও নেই, ইন্টারেস্টও নেই, কোনো এগর প্রতি প্রভাবহানও সুখও নেই। যেগো খানি গুরুত্ব দিতারা ওগি ছাড়া আর নুয়া মানু নাও হমিতারা। আর আসিতাই যেতা এপেই প্রভাব বেলাসিতাই সাধারণত উবাজুর মানু যেতা এপেই শিলচর আয়া সেটেল অসি, ওতাই খানি ইম্পর্টেন্সহান দিতারা। এপেই নুয়া গজিয়া উঠানির ইয়ে নেই। আর এগদে আমি দেখিয়ার, আমি সাধারণত আমি বারোবনি এলাকাগত মাতিয়ার, উপেইপুরিয়ার গট আগ, ও পূর্বজত্ত গটগ, আগেত্ত গটগ অসেগ, এবাকা ওতাই খানি অ্যাক্টিভ অসি, যার দরুন উপেইত এ সংস্থাটার আনুগত্যতা, মহাসভার আনুগত্যতা সুখও নেই। Not only মহাসভা, বাকি অর্গানাইজেশন নেই, বাকি অর্গানাইজেশন হয়তো ভিতরে মিলন আহান আছে, যার দরুন তার প্রতিবাদী ও এলাকাত গড়িয়া না উঠেছে। ধন্যবাদ। আজিকার মোর জেসপুর বিশ্লেষণ।